ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ހުރިހާ ކުދިންގެ ހާލުވެސް ރަނގަޅުކަމަށް ޓީޗަރ އުއްމީދު ކުރަން. މިއަދު ޓީޗަރ ތިކުދިންނާ ހިއްސާކޮށްލަން ބޭނުންވާ އާޔަތަކީ ސޫރަތުލް ޤަމަރުގެ މި އާޔަތް. އިނގޭ؟ ފަހަރެއްގަ ވެދާނެ ބައެއް ކުދިންނަށް އެނގޭ އާޔަތެއް ކަމަށް ވެސް. ހިނގާ ދޯ ޓީޗަރއާއެކީ ހުރިހާ ކުދިން މި އާޔަތް ކިޔާލަމާ. أعوذ بالله من الشيطان الرجيم. ولقد يسرنا القرآن للذكر فهل من مدكر. މީގެ މާނަޔަކީ، ހަމަ ކަށަވަރުން ތިމަންރަސްކަލާނގެ ޤުރުއާން ހަނދުމަކުރަން ފަސޭހަކޮށްދެއްވީމޭ، ފަހެ ހަނދުމަކުރާ މީހަކު ވޭ ހެއްޔޭ؟ މިހާރު ތިކުދިން ކައިރީގަ ވެސް ވަރަށް ގިނަ މީހުން ބުނެފަ ހުންނާނީ ދޯ، ޤުރުއާން ހިތުދަސްކުރުމަކީ ފަސޭހަ ކަމެކޭ. މި ޤުރުއާނަކީ ދަސްކުރަން އެންމެ ފަސޭހަ ފޮތޭ ދޯ. ޓީޗަރ ވެސް ބޮޑުވަމުން އައިއިރު ވަރަށް ގިނަ މީހުން ޓީޗަރ ކައިރީގަ ވެސް އެވާހަކަ ބުނަމުން އައި އިނގޭ. އެކަމަކު ޓީޗަރ އެކަން ގަބޫލުކުރަން ވަރަށް އުނދަގޫވި. އެއީ ޓީޗަރ ކުޑައިރު ޤުރުއާން ނުބަލާ ދަސްކުރަން މަސައްކަތްކުރީމަ ހަމަ ވަރަށް އުނދަގޫވި އިނގޭ. ދެން ޓީޗަރގެ ހިތަށް އަރަމުން ދިޔައީ ޤުރުއާން މި ދަސްކުރަން ފަސޭހައޭ މި ބުނަނީ ކީއްވެގެން ހެއްޔޭ؟ ތިކުދިންނަށް އެނގޭތަ މި އާޔަތުގަ މި ވަނީ ޤުރުއާން ދަސްކުރަން އަސްލު ވަރަށް ބޮޑު ޓްރިކެއް އިނގޭ؟ ވަރަށް ބޮޑު ޓްރިކެއް. އެހެންވީމަ ހިނގާ މި އާޔަތުން އަސްލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް މި ދަސްކޮށްދެއްވަނީ ކޮން ފިލާވަޅެއްތޯ ބަލާލަން ދޯ. ތިކުދިން ބަލާބަ މި އާޔަތުގެ އެންމެ ފަހަތުގަ މި އޮތް ބަސް މުއްދަކިރު ދޯ. މިހާރު މުއްދަކިރުގެ މާނަޔަކީ ހަނދުމަކުރަން މަސައްކަތްކުރުން އިނގޭ. ޢަރަބި ބަހުގަ މި ކޮންމެ ބަހެއްވެސް ބުނެވިދާނެ މި އެތައް ގޮތަކަށް އިނގޭ. މި މުއްދަކިރު މި ބަސް ބުނެވިދާނެ ތިން ގޮތަކަށް ޢަރަބި ބަހުގަ އިނގޭ. ޓީޗަރ މިވަނީ އެ ތިން ގޮތް މިތާ ތިރީގަ ލިޔެލާފަ. އެންމެ ފުރަތަމަ ގޮތަކީ މުތަޛައްކިރު. ތިކުދިންނަށް ފެންނާނެ ގިނަ އަކުރުތައް އެބަހުރި ދޯ މި ބަހުގަ. މުއްދަކިރު އަށް ވުރެ ގިނަ އަކުރުތައް އެބަހުރި. މިހާރު ޢަރަބި ބަހުގަ މި ގަވާއިދުތައް ބުނާ ގޮތުން ބަހެއްގަ އަކުރުތައް ގިނަވަންޏާ އެ ބަހުގެ މާނަ ވެސް އިތުރުވާނެ އިނގޭ. އެހެންވީމަ މުތަޛައްކިރުގެ މާނަޔަކީ ހަނދުމަކުރަން ވަރަށް ބޮޑަށް މަސައްކަތްކުރުން އިނގޭ. އެއީ މި ބަހުގެ މި އަކުރުތައް ގިނަވީމަ މާނަ ވެސް ބޮޑުވެގެން މިދަނީ އިނގޭ. ހަނދުމަކުރަން ވަރަށް ބޮޑަށް މަސައްކަތްކުރުން. ދެން މީތި އިތުރަށް ލުއިކުރެވިދާނެ ތާޔާ ޒާލް އެއްކުރީމަ އިނގޭ. ތާޔާ ޒާލް އެއްކުރީމަ މި ބަސް ބުނެވޭނީ މުއްޛަކިރު މިގޮތަށް އިނގޭ. މުއްޛަކިރުގެ މާނަޔަކީ، މިހާރު މުއްޛަކިރުގަ މި އަކުރުތައް މަދު ދޯ. އެހެންވީމަ މުއްޛަކިރުގެ މާނަޔަކީ ހަނދުމަކުރަން ތަންކޮޅެއް މަދުން މަސައްކަތްކުރުން އިނގޭ. މުއްޛަކިރު. އޯކޭ. ދެން އެހެންވީމަ މުއްޛަކިރު ވެސް ތަންކޮޅެއް ލުއިކުރެވިދާނެ މި ޒާލް ދާލްއަކަށް ބަދަލުކުރީމަ އިނގޭ. އެއީ ދާލްގެ ސައުންޑް ތަންކޮޅެއް ލައިޓް ދޯ ޒާލްއަށްވުރެ. ދާލްގެ ސައުންޑް ތަންކޮޅެއް ލުއި. އެހެންވީމަ މި މުއްދަކިރު މި ބަސް ކިޔޭނެ އެންމެ ފަސޭހަ ގޮތް އިނގޭ. އެހެންވީމަ މުއްދަކިރުގެ މާނަޔަކީ ހަނދުމަކުރަން ވަރަށް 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 ކުޑަ މަސައްކަތެއް ކުރުން އިނގޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާޔަތުގަ ބޭނުންކުރައްވާފައިވާ ބަހަކީ މުއްދަކިރު އިނގޭ. އެހެންވީމަ މީގެ މާނަޔަކީ ކޮބާ؟ މީގެ މާނަޔަކީ ޤުރުއާން ހަނދުމަކުރަން އަހަރުމެން ކިތަންމެ ކުޑަ ކުޑަ މަސައްކަތެއް ކުރިޔަސް އެކަމުގަ އިޚްލާޞްތެރިކަން ވަންޏާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގަ ބަރަކާތް ލައްވާނެކަން އިނގޭ. އަހަރުމެން ﷲ ހަނދުމަކުރުމުގެ ނިޔަތުގަ ޤުރުއާން ދަސްކުރަންޏާ ﷲ އެކަމުގަ ބަރަކާތް ލައްވާނެ. ﷲ އެކަން އަހަރުމެންނަށްޓަކާ ފަސޭހަކޮށްދެއްވާނެ. ތިކުދިން ޤުރުއާން އުނގެނުމުގެ ނިޔަތުގަ ޢަރަބި ދަސްކުރަން ކިތަންމެ ކުޑަ މަސައްކަތެއް ކުރިޔަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ފަސޭހަކޮށްދެއްވާނެ އިނގޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުން އަހަރުމެންނަށް ވަރަށް މުހިއްމު ފިލާވަޅެއް މި ދަސްކޮށްދެއްވަނީ. އެހެންވީމަ އެއީ އަހަރުމެންނަށް ޤުރުއާން ހަނދުމަކުރަން ފަސޭހަކޮށްދެއްވަނީ ހަމައެކަނި އެކަލާނގެކަން. އަހަރުމެން ޖެހެނީ ހަމަ ކުޑަ ކުޑަ މަސައްކަތެއް ކޮށްލަންކަން. އެހެންވީމަ މި ފިލާވަޅުން ތިކުދިންނަށް ވަރަށް އަގުހުރި ކަންތަކެއް އެނގިއްޖެ ކަމަށް ޓީޗާ އުއްމީދު ކުރަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.